హలో అందరికీ, వెల్కమ్ బ్యాక్ టు మై ఛానల్ శ్రావణీసం. ఈరోజు నేను మీకు ఒక హోమ్ మేడ్ హెయిర్ కండిషనర్ని చూపించబోతున్నాను. మార్కెట్లో మనకి ఎన్నో వెరైటీస్ ఆఫ్ కంపెనీస్ హెయిర్ కండిషనర్స్ ఉన్నాయి కదా. సో వాటిని వాడితే ఏవి వాడాలి, వాటిని వాడితే అసలు మన జుట్టు ఎలా ఉంటుంది అనే కన్ఫ్యూజన్లో ఉన్నారా? సో ఇప్పుడు నేను ఆ కన్ఫ్యూజన్ని పొడగొట్టడానికి మీ ఎవరైనా వాడే ఒక కండిషనర్ చూపించబోతున్నాను. సో దానికోసం నేను ఇక్కడ ఓట్స్ తీసుకున్నాను. మీ హెయిర్ లెంత్ని బట్టి ఓట్స్ తీసుకోండి. నేను 3/4 కప్ ఓట్స్ని ఒక బ్లెండర్లో వేసాను. బ్లెండర్లో వేసి దీంట్లో 1 కప్ ఆఫ్ వాటర్ పోసాను. వాటర్ పోసి దీన్ని స్మూత్గా గ్రైండ్ చేసేయండి. ఇలా స్మూత్గా గ్రైండ్ చేసిన తర్వాత దీన్ని నేను ఇప్పుడు ఫిల్టర్ చేస్తున్నాను. ఓట్స్ అనేవి హెల్త్కి ఎంతో యూస్ఫుల్ కదండి, అలానే హెయిర్ని కూడా చాలా చక్కగా కండిషనింగ్ చేస్తుంది. సో మీరు డెఫినెట్గా దీన్ని ట్రై చేసి తప్పకుండా నాకు కామెంట్ చేయండి. సో ఇలా ఫిల్టర్ చేసుకున్నాక ఆ వచ్చిన పైన ఉండే ఆ రఫ్ది ఉంటుంది కదా, దాన్ని మీరు తీసి పడేయండి. చూడండి ఈ లిక్విడ్ ఎంత స్మూత్గా అండ్ గమ్మీగా కనిపిస్తుంది కదా. హెడ్ బాత్ అయిన తర్వాత, అంటే మీరు మామూలుగా హెడ్ బాత్ చేస్తారు కదా, ఆ హెడ్ బాత్ తర్వాత మీ తలపైన ఈ ఓట్స్ది మిల్క్ ఉంది కదా, దీని అంతటిని తలపైన పూసేసి 3 నుండి 4 నిమిషాల వరకు వెయిట్ చేయండి. వెయిట్ చేసిన తర్వాత మళ్ళీ వాటర్తో కడిగేసుకోండి. చూడండి ఇక్కడ ఎంత స్మూత్గా అండ్ సాఫ్ట్గా ఉండే హెయిర్ మీకు కనిపిస్తుంది కదా. చాలా మంచిగా కండిషనింగ్ చేస్తుంది ఈ ఓట్స్ మిల్క్. సో దీన్ని మీరు తప్పకుండా ట్రై చేయండి. ఇలాంటి సింపుల్ అండ్ ఈజీ వీడియోస్ కోసం నా ఛానల్ని ఇప్పుడే మీరు సబ్స్క్రైబ్ చేసుకోండి. ఇంకా ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్ శ్రావణీసం. లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అంతేకాకుండా పక్కనే ఉన్నటువంటి బెల్ ఐకాన్ని క్లిక్ చేయండి. అప్పుడు నేను పెట్టే వీడియోస్ మీకు వెంటనే వస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. ఇంకో యూస్ఫుల్ వీడియోలో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బాయ్.